খালি রাখাল ছিলেন, বড় মানুষ অওয়ার ইচ্ছে ছিলেন, অইতে পারে নাই। ওডি, তফসির গরদ্দে নাই, ওডি, বড় মানুষ কিল্লা অদ্দে? নবী যদি হয়, আল্লাহ তুই কাবা শরীফর ফাআর বিয়াগ্গুন সোনার ফাআর গরি দে। আল্লাহ তুই মদিনা শরীফর ফাআর বিয়াগ্গুন সোনার ফাআর গরি দে। আঁর নবী বলে আত নামাইবার আগে আগে খোদায় স্বর্ণ বানাই দিত। আর আঁরা বন্যায় গরির, কেয়াই রাখাল ডাকির, কেয়াই সিক্স প্যাক ডাকির, কেয়াই মাখা দি যে ইনটেক ন বুলি হইর। আরে মা, তোর গুস্তাখ, অত সময় বেহলি ফাল্লার। ফন্না ইন ন ফরন জড়ো, বাংলা বই বললে আর ইন ফাবি করে। রাখাল বিতে, আঁর হুজুর চিনে, নবীরে রাখাল ডাক দেখিলে। এলাম গটগটা দেনা সুইচ গেটর ফানি ঢেলে বালগাত, বালগাত, গাত। দুনিয়ার তাবিজ বেরে হট্টাড়া ফতত্তুন ধরি আনি আনি তোরা মুফাসসিরে প্রধান বানাই দোস। তাবিজ বেরে হদুন আছে তো তোর বাজারত। ফজরর মাঝে লেবারগিরি গরের, খাসারা উল্ডর। যিন মাঝে মানুষ ন যায়, বাজারর খাসারা ফালাই। খাসারা ইন উল্ডর দে, তেজটা একটা গৌর। বুঝছো নি? খাসারা টাসারা উল্ডই। তলদি, উদ্দি কিছু বিছেই, চারিরদি শাল অকল গাড়ি দি, একবারে দোয়ান দি ফেলাইলু। আস্তে গরি যাই গোসল টোসল গরি, অবাজি সুরত পরিবর্তন। ফরি উগ্গো বাইন্দে দে কি সুন্দর। হরে সোরে একটা বড় আলেম অইয়ারে আইস্যে। এবার মাইক উগ্গো লইয়ারে টান দিয়ে, ভাই সাব, দেখে যান, নিয়ে যান, আমার কাছে এমন একখানা তাবিজ আছে ভাইজান, এটা ব্যবহার করলে পরে ঘুমের মধ্যে প্রস্রাব করবে না ভাইজান, নিয়ে যান। খাসার লই দে গো, ইতা হত্তর মুফাসসির দেখো নি। তোরা এই ফুত্তগাট্ট হদুনরে মুফাসসির বানাস। অথচ তফসির গ্রুপত্তুন আঁরা টাইটেল ফাস গইজ্জি। হাদিস গ্রুপত্তুন তো ফাস গইজ্জি গইজ্জি, তফসির গ্রুপত্তুন ফাস গইজ্জি। আঁরা কোনোদিন মুফাসসির ফুফাসসির এই ন লেখি। Double title pass গইজ্জি দি, তফসিরত্তুন 88 ইংরেজিত প্রাইভেটে পরীক্ষা দি, আর 83 ইংরেজিত হাদিসত্তুন ফাস গইজ্জি। কোনোদিন মুফাসসির ন হই, কোনোদিন আল কাদেরি, আল চিশতি হইতাম শরম লাইগ্যে দে, উদা বয়ানি লাগাই দিয়ে না ফাইলে ফেলাই দিতে। ওডা গুরো অইতে বুড়ো বেয়াগ্গুনে বুঝিবো। সামনে খাই আসতি ন, ফিছিদে খালি হবি দে বে গাইল দি, ই বে গাইল দি, বেড়ি মারস দি, নাতার শেষে চিনি দিলে অফাত অইতো না ওডা। কির গাইল দি দি? ইন গাইল নি? আল্লাহ হঅর যে বন্ধু, অনরে আঁর কলবত্তুন আঁই ছাড়ি ন দি। যে শব্দ দিয়েরে কাফের অলে আঘাত গইজ্জে, আল্লাহ এ শব্দ দিয়েরে উত্তর দিয়ে না ন দে? ঠিক নি? আল্লাহ কেনগরি দে ইতার বন্ধুরে? কোটিপতি অন, ডঁর মানুষ অন, ইন কি বেহেস্তর দলিল নে? ইন বেহেস্তর দলিল ন। বরঞ্চ কোটিপতি যারা অইয়্যে, ইতার 500 বছর আগে বলে গরিব অল বেহেস্তত যাইবো গই। কোটিপতি হিসাবত থাইবো দে, হিসাবত থাইবো দে, হিসাবত থাইবো দে। وهم مشغولون في الحساب। হিসাবত থাইবো দে, 500 বছর আগে গরিব অল বেহেস্তত যাইবো গই। কিল্লা একবার কোটিপতি অন ফরেদ্দে। দুয়া ভাত সুগে খাইত ফাইল্লি। কেয়ার হাছে মোহতাজ ন অইয়েরে। দুয়া ভাত সুগে খাইত ফাইল্লি, সুগে এক্কানা ঘুম যাইত ফাইল্লি যথেষ্ট। কোটি কোটি টিয়া যিনে খাইয়্যে লইয়্যে, ইন আছে না দেশত? কোটি টিয়া বদল মজা আছে না? কিল্লা কোটিপতি অন ফরেদ্দে? তোরা এডিল্লে যারগো মুলুই দে, তোরাত্তু কোটিপতি অইতে মনে হদ্দে। আঁরা কোটিপতি অইতাম ন চাই। 42 বছর ওয়াজ গইজ্জি। যেতাইন ওয়াজ আঁই মাঠত গইজ্জি, আঁর মনে হদ্দে আঁর বয়সর বউত মুলুই অলে এতাইন ওয়াজ ন গরে। ডেইলি দুইয়ান তিনগান। আইজো শহরত ঘর ভাড়া দি থাকি দে, এক্কান বিল্ডিং চড়াই না। বউত জনে হয় দে, ইবা এক্কান মাদ্রাসা গইজ্জে না, ফাল্লা অতর ওয়ান গইজ্জে। আগে দিন কি অ্যাডভার্টাইজ গইত্তাম হদ্দে না? বউত জনে তো মাদ্রাসারে দোয়ান বানাই দিয়্যে, মাদ্রাসা দোয়ান মানে তুন কিছু আইয়ুন। ইন অ্যাডভার্টাইজ গইত্তাম হদ্দে না? এডে যাইয়েরে সচক্ষে চাগো না, কোয়ান হতালা অইয়্যে, কোয়ানত হখানি দি, বউত দিন নিয়ে। ইন কি বন্যা গরিবাল্লাই জাগা তোয়াইলস দে না? কি জি? কি জি, তোর বাড়িত থাকি ন হবি, আঁর বাড়িত যাইলে আনা দিবি। আঁই রমজানর মাঝে দুবাই থাকি। আঁই কোনোদিন কেউরে ন হই দে এক্কান মাদ্রাসা গইজ্জি। হুজুর, আঁই কিল্লা আইস্যি, সফরত আইস্যি। দঅত দে আইটকানর উঅরে অই গিয়ে, আঁই ফিরি আইন ন ফারি আরো। ইয়ান হইতাম চাইদ্দে, এতিক্কিন আরগই যারগই ন গইজ্জো। অ্যাডভার্টাইজর দরকার নাই। গোফনে গোফনে হাম গরো। মাঠর মইধ্যে হাম গরনর নাম অইয়্যে দে বেলায়ত। তোঁয়ারা মনে গরো দে এক হাজার তসবি ফইল্লে অলি অইয়্যে দে। গরিবে নওয়াজরে রসুলে হদ্দে, আঁর ইয়ত বই বইয়েরে তুঁই হাঁদিলে আঁরে ফাইতা ন। ইবা বই বই হাঁদের। হুজুরে হদ্দে, ও আঁর ইয়ত বই বই হাঁদিলে ফাইতা ন। মাঠত হাম গরো গই। হুজুর হডে, হিন্দুস্তানরে মুসলমান বানাও গই। তই আঁই তোঁয়ার লই উয়ারে থাইক্কুম। তুঁই জি, হুজুর আঁই মাছরে ফানিত্তুন তুলিলে গলা বন্ধ মরি যাইতো না, হয় দে, আঁইও অনরে ছাড়া বাঁইচতাম ন। তো আঁরে লাগেদ্দে না? হয় দে, তো হন্নুর লাগেদ্দে? হয় দে হুজুর, আঁই যিয়ত থাকি ইয়ত। তো তুঁই আঁরে মদিনা শরীফর ভিতর সীমাবদ্ধ নবী কে মনে গরো? তুঁই যিয়ত আছো, আঁই নবী ইয়ত থাইক্কুম। বড় গরি হও সুবহানাল্লাহ। কাম গরো গই। काम करो, दीन को बचाओ, सच्चे आलिम तैयार करो। বড় গরি হও সুবহানাল্লাহ। কাম গরো গই মাঠত। আচ্ছা মিছা হই অ্যাডভার্টাইজ দরকার নাই, গেছে অ্যাডভার্টাইজ গইজ্জো। আঁই অতর ওয়ান মাদ্রাসা গইজ্জি। কুড়ো সারগো দিয়েরে টইন এক্কান উয়া গরি দিলি মাদ্রাসা। ফোয়াছা হদুন দিয়েরে আলু খেত গরিয়েরে 20-30 মন আলু তোলে। তোর মুলুর কাতারে ফিরতেম। এতে অ্যাডভার্টাইজ দরকার নাই, দেখি চোগে বিয়াকিন। এক্কান হতা ইয়ো, হাম গরো, মাঠর মইধ্যে হাম গরো। এই যে অনরা কি গরিবেন? অনরা পারিবারিক কাজ গরিবেন। সকালে নমাজ কালাম ফরি, চা নাস্তা খাই, মাঠে ময়দানে যাইবেন গই। এনে ঘরর ডাগদি 100 আন খরবাইন গাছ রুই দিলে, এই আখরান তাতাদে খরবাইন ধইল্লি, তুঁইও আনিলে মনা, আঁইও ঠোঁরা খাইলু, মনার রিজিক আল্লাহ এড়ে দিয়ে, সদকায়ে জারিয়া, ঠিক না বেঠিক? আঁই কিচ্ছু ন জানি, আঁই কিচ্ছু ন জানি, বই আত বড়ি তাইলে কি এনে গালো দিও না, না আইবো না ইন। আল্লাহ হদ্দে, "وجعلنا النهار معاشا।" আঁই দিন বানাই দি, তোঁয়ারা রিজিক তালাশ গরিবার লাই। রিজিক তালাশ গরো, খেত খামার গরো, চাষবাস গরো, চাকরি বাকরি গরো, ব্যবসা বাণিজ্য গরো। ইন গরো, ইন হালাল রুজি। কিয়ামতর দিন নেকির ফাল্লা তুলিবো দে বলে, ফুজ্জিল্লা যিন হালাল রুজি কামাই গইজ্জো, ইন ফইল্লার ফাল্লাত দিবো বুলি হর। হারামর রুজি ন। বালুরে চিনি বানাই বেচি ফেলাইলি ইন ন। হারামর রুজি ন, হালাল রুজি হইদ্দি। রাইত বিয়াল্লে ডাকাতি গরন, আঁডা বাজারে ঝাপটা দিয়েরে মাইনষর দোয়ান হাইল্লা গরি দন, ইন রিজিক নে? দেখি তো, দোয়ান গোডা হাইল্লা গরি দিয়ে, বাজার গোডা হাইল্লা গরি ফেলি। ঝাপটা মারি। হদিন খাইবে? চোরর বাই ফইর দে তে নুনি জীবনে তো। বালা মাসি দিয়ে দে ফইর, চোরর বাই দিন ন ফারে হনো। চাই যে আল্লাহ হদ্দে, বন্ধু, এক্কিনে আসো না। আঁই তোঁয়ার লাই আখেরাত বেশি সুন্দর গরি রাখি। ও বন্ধু, এক্কিনে আসো না। সুবহানাল্লাহ। ত মুখ কালা, হনা ত কি? মুখ কালা। আবার হর আল্লাহ, ও বন্ধু, অনত্তে কি বিশ্বাস ন আইয়েদ্দে না? আঁই অনরে দিম বুলি হইদ্দে, ইন কি বিশ্বাস ন আইয়েদ্দে না? আঁই বুঝি, ইন বাইক্কে দেই, ইন বাকি, আঁই নগদ দিলে কেন আঁর বন্ধু আসিবো দে আল্লাহর। চাই এক্কিনি হঅ চাই, নগদে কি দিয়ুম, বাইক্কে যিয়ুন দি, ইন নাম আঁই লই, মাকাম মাহমুদর নামও আঁই লই, হাউজে কাউসারর নামও আঁই লই, বেহেস্ত পরিচালনার নামও আঁই লই। কিন্তু ইন বাইক্কে, ইন নগদ ন। ও বন্ধু, অনরে কেন নগদ দিলে খুশি অইবেন দে ফাল্লার। হ্যাঁ, আঁই খোদা এহন নগদ দি ফেলাইয়ুম, তবে হন্নান দিম হইত্তারো না, যিয়ানর অনে রাজি আছো, বড় গরি হও সুবহানাল্লাহ। ولسوف يعطيك ربك فترضى। বন্ধুরে, যিয়ানর অনে রাজি আছো, ইয়ান দিয়ুম দে, ইয়ান দিয়ুম দে, মুখ খুলি হই ফেলা, বড় গরি হও সুবহানাল্লাহ। কেন সুন্দর কথা। কেনগরি বন্ধুরে রাজি গরের আল্লাহ। শিরিকর ফতোয়া দেও না ফাইল্লে। প্রেমর ভিতরে শিরিকর ফতোয়া আছে না? আল্লাহ আল্লাহর বন্ধুরে কেনগরি দেইত্তারে। আর কোরআন শরীফর আয়াত তো হই, ঘটনা অন্য মিক্কাত্তুন হইয়েরে অপব্যাখ্যা দে, কোরআনর তফসির দে গরি ন জানে গরিবো বা হত্তুন। এডিল্লা আলেম অলর বৈঠকত বইলে, যাইবেন দে ইমান লই, আইবেন দে বেইমান অই। এতল্লা আল্লামা হাশেমী সাব হুজুর সবসময় হইতো, হয়তো বা অনরা যারা মুলই অলরে মারি ফেছি বুঝিবার আরাম নাই, অনরা দূর গরি যাগো, মুলইর ওয়াইজত ন যাইয়ো। ঘরত বই তাইলে বউত বালা। মারি ফেছি বুঝিত থাইতো ন দে। হর হর বালা আন শেষ অইতে এক্কা লাগাই দিবো দে ইমান যাগি ফান। তাইলে ইনর মাহফিলে ন যাইয়ো দূর গরি। ওয়াদ্দোহা শরীফ ইবে দিয়েরে ফজরর মইধ্যে বেশিরভাগ হুজুর অলে ফজরর নামাজ ফড়ায়। এবং দুশমনে রসুল যারা আছে, ইতারা ইবারে টানতে, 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 ওয়াদ্দোহা গইত্তে গইত্তে দোয়াদারি নাজিরহাটত যায়গই। কিন্তু হনোদিন সঠিক ব্যাখ্যা ন দিলেও এক্কান জিনিস মনে গরিবান দে, উগ্গা আয়াত নাজিল অইয়ে বা উগ্গা সুরা নাজিল অইয়ে, হন ঘটনারে কেন্দ্র গরি নাজিল অইয়ে, এডিল্লা এক্কান ঘটনা নাই? এইয়ানরে হয় দে শানে নুজুল। ইয়ানরে কি হয় দে? শানে নুজুল। হন ঘটনারে কেন্দ্র গরি আল্লায় এই আয়াত ফাটাইলো, হন ঘটনারে কেন্দ্র গরি আল্লায় হন সুরা ফাটাইলো, ইয়ান এক্কান ঘটনা, ইয়ানরে হয় দে শানে নুজুল। আঁই দুশমনে রসুলর ওয়াজত শানে নুজুল বয়ান গইত্তো জীবনত ন উনি। এবেলা শানে নুজুল উনো। আল্লার মাহবুব নবীর হাছে মুতাওয়াতির, অর্থাৎ একের পর এক ওহি আইয়্যে, ওহি আইয়্যে, একের পর এক, একের পর এক। হঠাৎ গরি মাঝদি 3-4 মাস ওহি বন্ধ অই গিয়ে। আল্লাত্তুন ওহি ন আইয়ের 3-4 মাস। তো ওহি যখন ন আইয়ের, কাফের অলে হয় দে, আঁরার এক্কান সুবর্ণ সুযোগ আইস্যে। হয় দে কি? হয় দে আব্দুল্লার বেটা মুহাম্মদরে এবার যাইয়েরে সুযোগ মজিম কিছু হইয়ুম, চলো। দলবদ্ধ অই হুজুরর দরবারত আইস্যে। আইয়েরে হয় দে, অনে কি আল্লার রসুল না? হুজুর হয় দে, জি। কি সুন্দর ভাষা। অনে কি আল্লার মাহবুব নবী নে? হয় দে, জি। তো ইতারা বুইজ্জা অল দুনুয়া দেখাইয়েরে হয় দে, টোঁ টোঁ। অনে আল্লার মাহবুবও ন, আল্লার রসুলও ন, আল্লার নবীও ন, অনে কিচ্ছু ন। অনে হয় দে কিয়া? হয় দে যদি আল্লার মাহবুব অইতেন, মাহবুব হয় দে বন্ধুরে, বন্ধু বন্ধুর লগে হতা ন হইয়েরে ন ফারে। অনর লগে যে 3-4 মাস হতা ন হর, অনরে বন্ধুত্ব ইয়ান আল্লায় ভিতরে ভিতরে তালাক দি ফেলাইয়ে। কাফের অলে তোঁরা হরিল্লে শক্ত দেহো নি? ইন দিয়েরে বজ্জর বাড়াইল, খাজুর গাছ হাডিত ফারিবো। তোঁরা ইন এত শক্ত। হয় দে অনরে ভিতরে ভিতরে খোদায় তালাক দি ফেলাইয়ে। অনরা গোস্সা রাই ন ফাইত্তেন। ফাঁসাফাঁসি গইত্তেন, হ্যাঁ? কি হইলি দি বড়া? আসলে নেবুত্তর দেখাইয়ুম, কেনে নে? কিন্তু হুজুরে চেহারা বলে মলিন গরি ফেলি। আঁধার অই গিয়ে চেহারা, চোগর ফানি টলমল গরের। তো হদ্দে আঁই কি হইয়ুম? ইতারারে এডিল্লা গরি হইবেল্লাই সুযোগগান তো আঁর খোদায় গরি দিয়ে। আঁর খোদায় যদি ওহি জারি রাইকতো, ইতারা আজি আঁরে এডিল্লা শক্ত ভাষায় হই ন ফাইত্তো। তে আঁর খোদায় যেত্তে সুযোগ ইয়ান গরি দিয়ে, আঁই খোদারেও কি হইয়ুম, বন্দারেও কি হইয়ুম। আঁর তো সবর গরন ছাড়া আর হনো উফায়। সবর গরি ফেলাইলু, চেহারা মলিন অই গিয়ে, চোগর ফানি টলমল গরের। দুশমন অলে হন শব্দ দি নবীরে আঘাত গইজ্জে, ইয়ান আল্লার কুদরতর হানদি শুইন্যে না ন শুনে? আল্লায় উইন্যে না? তাড়াতাড়ি ডাক দিয়ে, জিবরিল, আর দেরি ন গরিস, জমিনত যা, আঁর বন্ধুর হইলজা টুরা টুরা গরি ফেলাইয়ে। এ দুশমন অলে আঁর বন্ধুরে বড় আঘাত গইজ্জে। তুই যাইয়েরে হই দে বন্ধুরে, والضحى والليل إذا سجى। বন্ধু, আঁই ওই দিনর কসম খাইলাম, ওই দ্বিপ্রহরর কসম খাইলাম, সূর্য উডি যাইগি দি, রওশন অই দে চাস্তর টাইমর কসম খাইলাম। والليل إذا سجى, ওই পবিত্র রজনীর কসম খাইলাম, যে পবিত্র রজনীর মইধ্যে অনরে আঁই লামকানত আন্নিলাম। আঁই এক রাইতরে 100 বছরর সমান গইজ্জিলাম। সূর্যর মুখর মইধ্যে ফর্দা দিয়েছিলাম। ও সূর্য, তুই ন উডিস, রাইত ইবা 100 বছরর সমান অইবো। কিল্লাই আঁর বন্ধু আঁর এডে বেড়াইতো আইস্যে। ওই মেরাজ শরীফ রজনীর কসম খাইলাম এবং এই দিনর কসম খাই হইদ্দি বন্ধুরে, ما ودعك ربك وما قلى, অনরে আঁর হইলজার ভিতরত্তুন আঁই ছাড়ি ন দি। এইল্লা গরি দুশমন রসুল অলে হইবো না কোনোদিন? আঁই হইলাম দিয়ে মিছা হতা হইলি, চাইয়েরিলে এডা মহনিকে ডাকদি ফাঁকদি, তাইলে আইয়েরে কিনি প্রশ্ন গরো না। না বলে, ওইয়ান ব্যাখ্যা ন, ওইয়ান অপব্যাখ্যা, ইয়ান হঅন চাই। ما ودعك ربك وما قلى। অনর প্রভু অনরে কলিজার ভিতরত্তুন আলিদা গরি ন দি। অদে অদে রাক্কি, কাফের অলে যেত হইবো হউক, অনরে আঁই অন্তরর ভিতরে জাগা দি রাক্কি। বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা, এ হতান হনর উয়ারে উয়ারে নবীত্তে খুশি অন দরকার ন আছিল? আল্লায় যেত্তে লয় লয় উত্তর দিয়ে, তইলে নবীত্তে এক্কেনা খুশি অন দরকার ন আছিল? কিন্তু চেহারা ইয়ান এহন আঁধার। চেহারার মধ্যে খুশির ভাব দেহা ন যার, চেহারা ইয়ান আঁধার। আল্লায় আবার ডাক দিয়ে, ما ودعك ربك وما قلى وللآخرة خير لك من الأولى। বন্ধুরে, অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি। অতীতে অনে নামাজ ফইত্তান গেলে উডর বারাল তুলি দি নিয়াত জাম গরি দিয়ে। ও বন্ধু, অনল্লাই ডঁর ডঁর গাত গরিয়েরে কেঁডা দিয়েজ্জে, অনরে ফিছত্তুন ডঁর ডঁর ফাত্তর মাইজ্জে। বন্ধুরে, অনে নিজেও নামাজ ফইত্তে ফইত্তে ফা মোবারক ফুলাই ফেলাইতেন। অনে যুদ্ধর মাঠত গেলে খানার অভাবে ফেডত ফাত্তর বাঁধি রাইখতেন। অনে এতক্কেন হষ্ট গইজ্জো বন্ধুরে, জীবনত হনোদিন ফাড়ি বিছাই ঘুম ন যো। বিবি অলর হোলত মইধ্যে সর মোবারক রাখিয়েরে কিছুক্ষণ আরাম গইজ্জুম দে। 63 বছর হায়াতত এতক্কেন ফরিশ্রম গইজ্জো। আঁই এবার অনর ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি। আঁই অনরে মকামে মাহমুদর বিচারপতি বানাই রাক্কি। আঁই অনরে, ও বন্ধু, হাউজে কাউসারর মালিক বানাই রাক্কি। বন্ধুরে, আঁই অনরে জন্নত ফরিচালনার লাই চাবি কাঠি দি রাক্কি। ইন সরকার আলা হজরতে এন সুন্দর তফসির গইজ্জে যে, এনে রসুলর ভিতরে ডুব মারিয়েরে গইজ্জে দে এডিল্লা লাগের। এডিল্লা হাজার হাজার হাদিস আছে দে। সাহাবা অলে আইয়েরে বড় মানুষ অই ফেললে চাইয়ে দে। হুজুরে দোয়া গইজ্জে দে বড় মানুষ অইয়ে। ইন লাম্বা হতা, আঁই কেন যাই। তো বড় মানুষ অইয়েরে আর নামাজ কালাম ওই মিক্কা আইন ন ফারের হিসাব কিতাবর লাই। তো হুজুরে হয় দে ফল্লারে ফুছার ল, ন আইয়্যে কা মসজিদত? ডাইক্কি। ওবা, তুই ন আইয়্যো কা? হদ্দে হুজুর, আল্লায় আঁরে এত বেশি দৌলত দিয়ে দে, আঁই ইন গুছাইতে গুছাইতে আর নামাজর টাইম ন ফাই। হতা বুইজ্জন না ইয়া? তাইলে হুজুরে তো যারা চায় ডঁর মানুষ গরি দিয়ে। আর হুজুর ন, হুজুরর খাদেম অল, যারা আল্লার অলি অল, ইতারা তো বউত জনরে কোটিপতি গরি দিয়ে। কোরআন শরীফত এই সূরা যিবা ফইজ্জি ইবার মাঝে শেষর আয়াত অইয়ে দে, وأما بنعمة ربك فحدث। রসুলত্তুন বড় নিয়ামত তোঁয়ারার লাই আর কিছু নাই। যিয়ানদি যও ইয়ানদি নবীর তারিফ গরো, প্রশংসা গরো। وأما بن, বন্ধু হন্নান দিম হই ফেলো। ولسوف يعطيك ربك فترضى। এহন এহন দি ফেলাইয়ুম নগদে, যিয়ানর উঅরে অনে রাজি আছো, এক্কানা মুখ খুলি হই ফেলো বন্ধুরে। তঅ ন মাতের। ও গম গরি হতা খেয়াল গইজ্জো। নগদ দিবি হদ্দে ন আসের, বাইক্কে দিবি বুলি হদ্দে ন আসের। মুখ কালা অই থাইক্কে রসুল। আচ্ছা, নাউজুবিল্লাহ হঅ ফইল্লে। আল্লার নবী কি আল্লার লয় বেয়াদবি গরেদ্দে না? আল্লার নবী জানে দে, আল্লায় বে নবীরে হতিন ভালাবাসে। ঠিক না বেঠিক? হয় দে আঁই যেত্তে মুখ কালা গরি থাইক্কুম, তহন আঁর খোদায় দেতে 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 ঠালাই ফেলাইবো। হয় দে এ ফরদি ইন মালিক অইবো দে আঁর উম্মত অল। ইন মালিক অইবো দে হন? আঁর উম্মত অল। হয় দে এতাল্লাই রসুল মুখ কালা অই থাইক্কে দে, খোদায় আরো দিবার লাই। ওই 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 হইলে আর দে না ওয়া। বস বস হইলে আর দে না। নামাইতে আইলে দে দে। হতা বুইজ্জো না হতা? তাই সাইদি আল্লায় হদ্দে, আচ্ছা বন্ধু, নগদে দিতাম হইদ্দে ন আসর, বাইক্কে দিম হইদ্দে ন আসর। আচ্ছা, আঁই অনরে দিয়ে দিয়ে তুন তোরা গরি হোঁড়া দিয়ুম না? আল্লায় হদ্দে। দিলাম দে অতীতে, এত্তুন এক্কিনি হোঁড়া দিয়ুম না, হোঁড়া। হোঁড়া বুঝো না অনরা? ন বুইজ্জো কা, আঁরা চিটাইঙ্গা না বিয়াগ্গুন? হাবাইয়ারে দেহাই দিলে ইয়ানরে হোঁড়া হয়। হোঁড়া দিয়ুম না বন্ধু, হোঁড়া। ألم يجدك يتيما فآوى। বন্ধুরে, অনরে ফাইলাম দে দুর্রে এতিম। তার মানে অনত্তে বাপ নাই, অনর বাপ অনে দেখিবার আগে গেইয়ে গই, অনে দেখিবার আগে গেইয়ে গই। অনর মা থাইলে ইবারে এতিম হয়, বাপ ন থাইলে ইবা এতিম। মা আর বাপ দুনুয়া ন থাইলে ইবা দুর্রে এতিম। বন্ধু, অনরে আঁই এতিম ফাইলাম যে, এতিম অবস্থাত, এই সমত অনর মায়ে অনরে তাইয়ের, অনে কিয়া? আমেনা খাতুনে অনরে দুধ খাবাই ন ফারের। আমেনা খাতুনত্তু দুধ নাই অনরে খাবাইবার লাই। তো অনে অনরে ফাইল্লিল হনে? অনরে আঁই ফাল্লি দি। ألم يجدك يتيما فآوى। অনরে আঁই এতিম ফাইলাম, আঁই অনরে লালন ফালন গইজ্জিলাম। বড় গরি হঅ সুবহানাল্লাহ। হডিল্লা গরি ইয়ান হঅর। আমেনা খাতুনর পেস্তানত দুধ নাই। এবেলা কিল্লা নাই ইয়ান হঅ। প্রত্যেক মা বলত্তে তো বাইচ্চা আইবার আগে পেস্তানত দুধ ভরি থাকে। আল্লাহ এত দয়ালু দে, আল্লাহ এত রহমান রহিম দে। বাইচ্চা কাইচ্চা দুনিয়াত আইলে খাইবার লাই মা জানর পেস্তান শরীফত দুধ ভরি থাকে। কিন্তু আমেনা খাতুনত্তু দুধ নাই। কিল্লা নাই? হদে দুনিয়ার মইধ্যে ফোয়া যদি গর্ভত আইয়ে, গর্ভজাত ফোয়া ইবা মার ফেডত আইলে, ইবা মাত্তুন খায়। এতল্লা বুড়ো বুড়ি হইয়ে দে, মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। অর্থাৎ মায়ে খাইলে ফুতেও খায়, মায়ে ঘুম গেলে ফুতেও ঘুম যায়। ফোয়া ইবা যদি চেতন থায়, এনে এনে ফেডর ভুতর দেখাইবো দে, মায়ে ঘুম যাইত ফারিবো না? দেখো নি কি সুন্দর কথা, মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। হদে মা অকলর গর্ভর ভিতরে বাইচ্চায় খাইবার লাই আঁই খোদায় এন এক্কান নুরানি সম্পর্ক সৃষ্টি গইজ্জি দি, বাইচ্চার নাভি দিয়েরে মা জানর হইলজার বড়ির লই সম্পর্ক সৃষ্টি গরি দি, মায়ে খাইয়ে দে, এত্তুন খানা বাইচ্চার ফেডত গেইয়ে, এতল্লা ইবা আস্তে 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 মার ফেডত বড় অইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। কিন্তু আমেনা খাতুন, তো বাইচ্চা ইবা ফেডর ভুতর বড় অইয়ে। আচ্ছা, এহন দুনিয়াত আই গেলে বাইচ্চা ইবারে নাভি হাডি দিয়েরে মাত্তুন জুদা গরিবো না ন গরিবো? গরিবো। এহন বাইচ্চায় হত্তুন খাইবো? হদে এতদিন খাইয়ে দে নাভি দি, আজিয়েত্তুন খাইবো দে গাল দি। মা জানর বাড়ত যেত্তে বাজাই দিয়ে, মানে বসবসাই বসবসাই চুঁই চুঁই খা শুরু গইজ্জে। আল্লার দয়া, মার বাড়ত্তুন খাইয়ে। ও বন্ধু, অনর মা আমেনা খাতুনর ফেডত তো অনে 10 জইন্যা ফোয়ার ডইল্লা আতঅলা, ঠেংঅলা, হানঅলা, নাকঅলা, গোস্তঅলা, এডিল্লা ন আছিলেন। অনে তো শুধুমাত্র এক্কান নূর, আমেনা খাতুনর খোয়ালত আমানত আছিলেন দে। অনে তো শুধু এক্কান নূর আমানত আছিলেন। অনে ফেডর ভুতর আড্ডিঅলা, মাংসঅলা, গোস্তঅলা ফোয়া ন আছিলেন। তই অনে আমেনা খাতুনর খোয়ালত্তুন নূর ইয়ান জবিনত ফরিয়েরে, অনে মনুষ্যর বেলেটার ফরিধান গইজ্জো দে, অনে বাচ্চা সাজি গেইয়ো দে, অনে তো ফোয়া সাইজ্জন দে দুনিয়াত আই। ফোয়া। তো ফোয়া যেত্তে সাইজ্জে, এলা আমেনা খাতুনে হদে, হা, এহন আর বাড়ত্তুন তো দুধ খাবাইত ফাইত্তাম ন। ইবারে তো দুধ দিয়ন ফইল্লে আর উগ্গা দাইমা লাগিবো, আর উগ্গা দুধুমা লাগিবো। তো নিয়েরে মক্কা শরীফর উডানত শোয়াই দিয়ে। ইয়ান মইধ্যে ফত্তিদিন ফোয়া শোয়াই দে। দূরত্তুন দূরত্তুন দাইমা, দুধুমা অল আইয়েরে, ইবা হারো ফোয়া মন্ত্রীর ফোয়া, ইবা হারো ফোয়া উজিরর ফোয়া, ইবা হারো ফোয়া নাজিরর ফোয়া, ইবা হারো ফোয়া চেয়ারম্যানর ফোয়া, ডঁর ডঁর মাইনষর ফোয়া বেগ্গুন তোয়াই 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 লই যাইতো গই। কিল্লা? দুধ খাবাইয়েরে, সিনাত্তুন দুধ বিক্রি গরিয়েরে, এ গরিব অল নিজর জীবিকা নির্বাহ গইজ্জে যে, এন এক্কান সময় গেইয়ে দে, আঁর নবী দুনিয়াত তশরিফ আনিবার আগে অভাব আছিল দে আরবত, সিনাত্তুন দুধ বিক্রি গরিয়েরও বউত মা বল চইল্লে। তো দুধুমা অল আইয়ে, ফোয়া তোয়াই তোয়াই লই যার গই। ওই আঁর নবীরে ইন্দি গেলে হনো বউনি হয়, "ও বা, ইবারে ন লইয়ো, ইবা এতিম ফোয়া, ইবাত্তে বাপ নাই, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন।" বউনি হর, ন লর কিয়া? বেগ্গুন যার গই। ফোয়া বেগ্গুন নিয়া শেষ। এডে উডানত রই গিয়ে দে আঁর নবী। বউত হতন বাদে মা হালিমা সাদিয়া নিজর স্বামীরে লইয়েরে তাইফর জমিনত্তুন উগ্গা মেরাইয়া উট লইয়েরে বলে আইস্যে। আইয়েরে ফোয়ার বাজারত ফোয়া নাই। উগ্গা ফোয়া যারো দেখের ইয়ান দি গেইয়র, হন্নু বউনি হর। কি হর? ওয়া, ইবারে ফোয়া ন লইয়ো। ইবারে দুধ খাবাইলে ফইসা ফাইতা ন, ইবা গরিব মানুষর ফোয়া। এতিম ফোয়া, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন। মা হালিমা বলে গুজরি গুজরি হাঁদের, খোদা, আঁই গরিব মানুষ, আঁর তকদির ইয়ান ফরিবর্তন হঁত্তে গরিবি? আঁই স্বামী ছাড়া হনোদিন ঘরত্তুন বাইর ন অই। এতাল্লাই আঁর স্বামীরে লইয়েরে মেরাইয়্যা উডে আঁরারে আনতে দেরি অই গেইয়ে দে। ও খোদা, ফোয়ার বাজারর ফোয়া বেগ্গুন শেষ। যারা উগ্গা ফোয়া ফাইলাম, ইবা বলে এতিম ফোয়া, দুধ হাবাইলে ফইসা ফাইতাম ন। আল্লাহ, আঁই তাইফর জমিনত্তুন বউত হষ্ট গরি আইস্যি। আবার যাইয়ুম হঁত্তে, আবার আইস্যুম হঁত্তে? আল্লাহ, তুই আঁর তকদির ইয়ান হঁত্তে ফরিবর্তন গরিবি হ। এন হইয়েরে বলে গুজরি গুজরি হাঁদের, বড় গরি হ সুবহান। আতিক্কা হানর মাইদ্যে উগ্গা এলহাম অইয়ে, উগ্গা আওয়াজ আইস্যে দে, হালিমা, আর ন হাইন্দু, চোগর ফানি ফুছি ফেলো, এবার আস্তে গরি যাইয়েরে ফোয়া ইবারে বনি হইলেও হোলত লই ফেলো, বনি হইয়ে দে ন। ওরে, আঁই খোদায় বাহানা গরি গরি রাক্কি দে তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ হাবাইবাল্লাই। ইবা যাত্তার হোলত দুধ ন দিদি, ইবা যাত্তার বাড়ত দুধ ন দিদি, ইবার দুধ যেবাত্তুন হাইবো, ইবা সাদিয়া গোত্রর মাইয়াফোয়া অন ফরিবো। বড় গরি হ সুবহানাল্লাহ। খালি রাখাল ছিলেন, বড় মানুষ হওয়ার ইচ্ছা ছিলেন, হইতে পারে নাই। ওডি, তফসির গরদ্দে নাই, ওডি। বড় মানুষ কিল্লা অদ্দে? নবী যুদি হয়, আল্লাহ তুই কাবা শরীফর ফাআর বেগ্গুন সোনার ফাআর গরি দে। আল্লাহ তুই মদিনা শরীফর ফাআর বেগ্গুন সোনার ফাআর গরি দে। আঁর নবী বলে আত নামাইবার আগে আগে খোদায় স্বর্ণ বানাই দিতো। আর আঁরা বন্যাই গরির, কেয়াই রাখাল ডাকির, কেয়াই সিক্স প্যাক ডাকির, কেয়াই মা খাদিজা ইনটেক ন বুলি হইর। আরে মা, তোর গুস্তাখ, অত সময় বেহলি ফাল্লার। ফন্না ইন ন ফরন জড়ো, বাংলা বই বলে আর ইন ফাবি করে। রাখাল বিতে, আঁর হুজুর চিনে, নবীরে রাখাল ডাকো দেখিলে। এলাম গটগটা দেনা সুইচ গেটর ফানির ঢেলে বালগাত, বালগাত, গাত। দুনিয়ার তাবিজ বেরে হট্টাটা ফতত্তুন ধরি আনি আনি তোরা মুফাসসিরে প্রধান বানাই দোস। তাবিজ বেরে হদুন আছে তো তোর বাজারত। ফজরর মাঝে লেবারগিরি গরের, খাসারা উল্ডর। যিন মাঝে মানুষ ন যায়, বাজারর খাসারা ফালাই। খাসারা ইন উল্ডর দে, তেজটা একটা গৌর। বুঝছো নি? খাসারা টাসারা উল্ডই। তলদি, উদ্দি কিছু বিছেই, চারিরদি শালুক হল গাড়ি দি, একবারে দোয়ান দি ফেলাইলু। আস্তে গরি যাই গোসল টোসল গরি, অবাজি সুরত ফরিবর্তন, ফঅরি উগ্গা বাইন্দে দে কি সুন্দর, হরে সোরে একটা বড় আলেম অইয়েরে আইস্যে। এবার মাইক উগ্গা লইয়েরে টান দি, ভাই সাব, দেখে যান, নিয়ে যান, আমার কাছে এমন একখানা তাবিজ আছে ভাইজান, এটা ব্যবহার করলে পরে ঘুমের মধ্যে প্রস্রাব করবেন না ভাইজান, নিয়ে যান। খাসারা উল্ডইয়ে দে গো, ইতে হত্তর মুফাসসির দেখো নি। তোরা এই ফুত্তগাট্ট হদুনরে মুফাসসির বানাস। অথচ তফসির গ্রুপত্তুন আঁরা টাইটেল ফাস গইজ্জি। হাদিস গ্রুপত্তুন তো ফাস গইজ্জি, তফসির গ্রুপত্তুন ফাস গইজ্জি। আঁরা হনোদিন মুফাসসির ফুফাসসির ইন ন লেখি। Double title pass গইজ্জি দে, তফসিরত্তুন 88 ইংরেজিত প্রাইভেটে ফরীক্ষা দি, আর 83 ইংরেজিত হাদিসত্তুন ফাস গইজ্জি। হনোদিন মুফাসসির ন হই, হনোদিন আল কাদেরি, আল চিশতি হইতাম শরম লাইগ্যে দে, উদা বয়ানি লাগাই দিয়ে না ফাইল্লে ফেলাই দিতে। ওডা গুরো অইতে বুড়ো বেগ্গুনে বুঝিবো। সামনে খাই আসতে ন, ফিছিদে খালি হবি দে, বে গাইল দে, ই বে গাইল দে, বেড়ি মারস দি, নাতার শেষে চিনি দিলে অফুয়াত অইতো না রে। কির গাইল দি দি? ইন গাইল নি? আল্লাহ হঅর যে বন্ধু, অনরে আঁর কলবত্তুন আঁই ছাড়ি ন দি। যে শব্দ দিয়েরে কাফের অলে আঘাত গইজ্জে, আল্লাহ এ শব্দ দিয়েরে উত্তর দিয়ে নে ন দে? ঠিক নি? আল্লাহ কেনগরি দে ইতারে বন্ধুরে? কোটিপতি অন, ডন মানুষ অন, ইন কি বেহেস্তর দলিল নে? ইন বেহেস্তর দলিল ন। বরঞ্চ কোটিপতি যারা অইয়ে, ইতার 500 বছর আগে বলে গরিব অল বেহেস্তত যাইবো গই। কোটিপতি হিসাবত থাইবো দে, হিসাবত থাইবো দে, হিসাবত থাইবো দে। وهم مشغولون في الحساب। হিসাবত থাইবো দে, 500 বছর আগে গরিব অল বেহেস্তত যাইবো গই। কিল্লা একবারে কোটিপতি অন ফরদ্দে? দুয়া ভাত শুগো খাইত্তাইল্লি, কেয়ার হাছে মোহতাজ ন অইয়েরে, দুয়া ভাত শুগো খাইত্তাইল্লি, শুগো এক্কানা ঘুম যাইত্তাইল্লি যথেষ্ট। কোটি কোটি টিয়া যিনে খাইয়ে লইয়ে, ইন আছে না দেশত? কোটি টিয়া বুতল মজা আছে না? কিল্লা কোটিপতি অন ফরদ্দে? তোরা এডিল্লে যারগো মুলুই দে, তোরাত্তু কোটিপতি অইতে মনে হদ্দে। আঁরা কোটিপতি অইতাম ন চাই। 42 বছর ওয়াজ গইজ্জি, যেতাইন ওয়াজ আঁই মাঠত গইজ্জি, আঁর মনে হদ্দে আঁর বয়সর বউত মুলুই অলে এতাইন ওয়াজ ন গরে। দেইলে দুইয়ান তিনগান। আইজো শহরত ঘর ভাড়া দি থাকি দে, এক্কান বিল্ডিং চড়াইন্না। বউত জনে হয় দে, ইবা এক্কান মাদ্রাসা গইজ্জে না, ফাল্লা অতর ওয়ান গইজ্জে। আঁই হই দে ইন কি অ্যাডভার্টাইজ গইত্তাম হদ্দে না? বউত জনে তো মাদ্রাসারে দোয়ান বানাই, জি, মাদ্রাসা দোয়ান বানাই তুন কিছু আইয়ুন। ইন অ্যাডভার্টাইজ গইত্তাম হদ্দে না? এডে যাইয়েরে সচক্কে চাগোসন, হোয়ান হতালা অইয়ে, হোয়ানত হহানে দি, বউত দিন নিয়ে। ইন কি বন্যাই গরিবেল্লাই জাগা তোয়াইলস দে না? কি জি? কি জি, তোর বাড়িত কেনে হবি, আঁর বাড়িত যাইলে আনা দিবি। আঁই রমজানর মাঝে দুবাই থাকি। আঁই হনোদিন কেউরে ন হই দে এক্কান মাদ্রাসা গইজ্জি। হুজুর, আঁই কিল্লাই আইস্যি, সফরত আইস্যি। দঅত দে আইটকানির উঅরে অই গিয়ে, আঁই ফিরি আইন ন ফারি আর। ইয়ান হইতাম চাইদ্দে, এতিক্কিন আরগই যারগই ন গইজ্জো। অ্যাডভার্টাইজর দরকার নাই। গোফনে গোফনে হাম গরো। মাঢর মইধ্যে হাম গরনর নাম অইয়ে দে বেলায়ত। তোঁয়ারা মনে গরো দে 1000 তসবি ফইল্লে অলি অইয়ে দে? গরিবে নওয়াজরে রসুলে হদ্দে, আঁর ইয়ত বই বইয়েরে তুঁই হাঁদিলে আঁরে ফাইতা ন। ইবা বই বই হাঁদের। হুজুরে হদ্দে, ও আঁর ইয়ত বই বই হাঁদিলে ফাইতা ন। মাঢত হাম গরো গই। হুজুর হডে, হিন্দুস্তানরে মুসলমান বানাও গই। তই আঁই তোঁয়ার লই উঁয়ারে থাইক্কুম। তুঁই জি, হুজুর আঁই মাছরে ফানিত্তুন তুলিলে গলা বন্ধ মরি যাইতো না, হদ্দে। আঁই অনরে ছাড়া বাঁইচতাম ন। তই আঁরে লাগেদ্দে না, হদ্দে, তই হন্নুর লাগেদ্দে? হদ্দে হুজুর, আঁই যিয়ত থাকি ইয়ত। তই তুঁই আঁরে মদিনা শরীফর ভিতর সীমাবদ্ধ নবী কে মনে গরো? তুঁই যিয়ত আছো, আঁই নবী ইয়ত থাইক্কুম, বড় গরি হও সুবহানাল্লাহ। কাম গরো গই। काम करो, दीन को बचाओ, सच्चे आलिम तैयार करो। বড় গরি হও সুবহানাল্লাহ। কাম গরো গই মাঢত। আঁসা মিছা হই অ্যাডভার্টাইজর দরকার নাই, গেছে অ্যাডভার্টাইজ গইজ্জো। আঁই অতর উয়ান মাদ্রাসা গইজ্জি। কুড়া চারগো দিয়েরে টইন এক্কান উয়া গরি দিলে মাদ্রাসা। ফোয়াছা হদুন দিয়েরে আলু খেত গরিয়েরে 20-30 মন আলু তোলে। তোর মুলুর কাতারে ফইত্তাম। এতিন অ্যাডভার্টাইজর দরকার নাই, দেক্কি চোগে বিয়াক্কিন। এক্কান হতা ইয়ো, হাম গরো, মাঢর মইধ্যে হাম গরো। এই যে অনরা কি গরিবেন? অনরা পারিবারিক কাজ গরিবেন। সকালে নমাজ কালাম ফরি, চা নাস্তা খাই, মাঠে ময়দানে যাইবেন গই। এনে ঘরর ডাগদি 100 আন খরবাইন গাছ রুই দিল, এই আখরান তাতাদে খরবাইন ধইল্লি, তুঁইও আনিলে মনা আঁইও ঠোঁরা খাইলু, মনার রিজিক আল্লাহ এডে দিয়ে, সদকায়ে জারিয়া, ঠিক না বেঠিক? আঁই কিচ্ছু ন জানি, আঁই কিচ্ছু ন জানি, বই আত বড়ি তাইলে কি এনে গালো দিও না, না আইবো না ইন। আল্লাহ হদ্দে, "وجعلنا النهار معاشا।" আঁই দিন বানাই দি, তোঁয়ারা রিজিক তালাশ গরিবার লাই। রিজিক তালাশ গরো, খেত খামার গরো, চাষবাস গরো, চাকরি বাকরি গরো, ব্যবসা বাণিজ্য গরো। ইন গরো, ইন হালাল রুজি। কিয়ামতর দিন নেকির ফাল্লা তুলিবো দে বলে, ফুজ্জিল্লা যিন হালাল রুজি কামাই গইজ্জো, ইন ফইল্লার ফাল্লাত দিবো বুলি হর। হারামর রুজি ন। বালুরে চিনি বানাই বেচি ফেলাইলে ইন ন। হারামর রুজি ন, হালাল রুজি হইদ্দি। রাইত বিয়াল্লে ডাকাতি গরন, আঁডা বাজারে জাপটা দিয়েরে মাইনষর দোয়ান হাইল্লা গরি দন, ইন রিজিক নে? দেক্কি তো, দোয়ান গোডা হাইল্লা গরি দিয়ে, বাজার গোডা হাইল্লা গরি ফেলি। জাপটা মারি। হদিন খাইবে? চোরর বাই ফইর দে তে নুনি জীবনে তো। বালা মাসি দিয়ে দে ফইর, চোরর বাই দিন ন ফারে হনো। চাই যে আল্লাহ হদ্দে, বন্ধু, এক্কিনে আসো না। আঁই তোঁয়ার লাই আখেরাত বেশি সুন্দর গরি রাক্কি। ও বন্ধু, এক্কিনে আসো না। সুবহানাল্লাহ। ত মুখ কালা, হনা ত কি? মুখ কালা। আবার হর আল্লাহ, ও বন্ধু, অনত্তে কি বিশ্বাস ন আইয়ের দে না? আঁই অনরে দিম বুলি হইদ্দে, ইন কি বিশ্বাস ন আইয়ের দে না? আঁই বুঝি, ইন বাইক্কে দেই, ইন বাকি, আঁই নগদ দিলে কেন আঁর বন্ধু আসিবো দে আল্লাহর। চাই এক্কিনি হঅ চাই, নগদে কি দিয়ুম, বাইক্কে যিয়ুন দি, ইন নাম আঁই লই, মাকাম মাহমুদর নামও আঁই লই, অজু কৌসরর নামও আঁই লই, বেহেস্ত পরিচালনার নামও আঁই লই। কিন্তু ইন বাইক্কে, ইন নগদ ন। ও বন্ধু, অনরে কেন নগদ দিলে খুশি অইবেন দে ফাল্লার। হ্যাঁ, আঁই খোদা এহন নগদ দি ফেলাইয়ুম, তবে হন্নান দিম হইত্তারো না, যিয়ানর অনে রাজি আছো। বড় গরি হঅ সুবহানাল্লাহ। ولسوف يعطيك ربك فترضى। বন্ধুরে, যিয়ানর অনে রাজি আছো, ইয়ান দিয়ুম দে, ইয়ান দিয়ুম দে, মুখ খুলি হই ফেলা, বড় গরি হঅ সুবহানাল্লাহ। কেন সুন্দর কথা। কেনগরি বন্ধুরে রাজি গরের আল্লাহ। শিরিকর ফতোয়া দেও না ফাইল্লে। প্রেমর ভিতরে শিরিকর ফতোয়া আছে না? আল্লাহ আল্লাহর বন্ধুরে কেনগরি দেইত্তারে। আর কোরআন শরীফর আয়াত তো হই, ঘটনা অইন্য মিক্কাত্তুন হইয়েরে অপব্যাখ্যা দে, কোরআনর তফসির অদে গরি ন জানে, গরিবো বা হত্তুন? এডিল্লা আলেম অলর বৈঠকত বইলি, যাইবেন দে ইমান লই, আইবেন দে বেইমান অই। এতল্লা আল্লামা হাশেমী সাব হুজুর সবসময় হইতো, হদে বা অনরা যারা মুলই অলরে মারি ফেছি বুঝিবার আরাম নাই, অনরা দূর গরি যাগই, মুলইর ওয়াইজত ন যাইয়ো। ঘরত বই তাইলে বউত ভালা। মারি ফেছি বুঝিত থাইতো ন দে। হর হর ভালান শেষ অইদে এক্কা লাগাই দিবো দে ইমান যাগি ফান। তাইলে ইনর মাহফিলত ন যাইয়ো দূর গরি। ওয়াদ্দোহা শরীফ ইবে দিয়েরে ফজরর মইধ্যে বেশিরভাগ হুজুর অলে ফজরর নামাজ ফরায়। এবং দুশমনে রসুল যারা আছে, ইতারা ইবারে টানতে, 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 ওয়াদ্দোহা গত্তে গত্তে দোয়াদারি নাজিরহাটত যায়গই। কিন্তু হনোদিন সঠিক ব্যাখ্যা ন দিলেও এক্কান জিনিস মনে গরিবেন দে, উগ্গা আয়াত নাজিল অইয়ে বা উগ্গা সূরা নাজিল অইয়ে, হন ঘটনারে কেন্দ্র গরি নাজিল অইয়ে, এডিল্লা এক্কান ঘটনা নাই? এইয়ানরে হয় দে শানে নুজুল। ইয়ানরে কি হয় দে? শানে নুজুল। হন ঘটনারে কেন্দ্র গরি আল্লায় এই আয়াত ফাটাইলো, হন ঘটনারে কেন্দ্র গরি আল্লায় হন সূরা উয়া ফাটাইলো, ইয়ান এক্কান ঘটনা, ইয়ানরে হয় দে শানে নুজুল। আঁই দুশমন রসুলর ওয়াজত শানে নুজুল বয়ান গত্তো জীবনত ন উনি। এবেলা শানে নুজুল ন। আল্লার মাহবুব নবীর হাছে মুতাওয়াতির, অর্থাৎ একের পর এক ওহি আইয়্যে, ওহি আইয়্যে, একের পর এক, একের পর এক। হঠাৎ গরি মাঝদি 3-4 মাস ওহি বন্ধ অই গিয়ে। আল্লাত্তুন ওহি ন আইয়ের 3-4 মাস। তো ওহি যখন ন আইয়ের, কাফের অলে হয় দে, আঁরার এক্কান সুবর্ণ সুযোগ আইস্যে। হয় দে কি? হয় দে আব্দুল্লার বেটা মুহাম্মদরে এবার যাইয়েরে সুযোগ মজিম কিছু হইয়ুম, চলো। দলবদ্ধ অই হুজুরর দরবারত আইস্যে। আইয়ার হয় দে, অনে কি আল্লার রসুল না? হুজুর হয় দে, জি। কি সুন্দর ভাষা। অনে কি আল্লার মাহবুব নবী নে? হয় দে, জি। তে ইতারা বুইজ্জা অল দুনুয়া দেখাইয়ার হয় দে, টোঁ টোঁ। অনে আল্লার মাহবুবও ন, আল্লার রসুলও ন, আল্লার নবীও ন, অনে কিচ্ছু ন। অনে হয় দে কিয়া? হয় দে যদি আল্লার মাহবুব অইতেন, মাহবুব হয় দে বন্ধুরে, বন্ধুয়ে বন্ধুর লগে হতা ন হইয়েরে ন ফারে। অনর লগে যে 3-4 মাস হতা ন হর, অনরে বন্ধুত্ব ইয়ান আল্লায় ভিতরে ভিতরে তালাক দি ফেলাইয়ে। কাফের অলে তোঁরা হরিল্লে শক্ত দেখো নি? ইন দিয়েরে বজ্জর বাড়াইল, খাজুর গাছ হাডিত ফারিবো। তোঁরা ইন এত শক্ত। হয় দে অনরে ভিতরে ভিতরে খোদায় তালাক দি ফেলাইয়ে। অনরা গোস্সা রাই ন ফাইত্তেন। ফাঁসাফাঁসি গইত্তেন, হ্যাঁ? কি হইলি দি বুড়া? আসলে নেবুত্তর দেখাইয়ুম, কেনে নে? কিন্তু হুজুরে চেহারা বলে মলিন গরি ফেলি। আঁধার অই গিয়ে চেহারা, চোগুর ফানি টলমল গরের। তো হদ্দে আঁই কি হইয়ুম? ইতারারে এডিল্লা গরি হইবেল্লাই সুযোগগান তো আঁর খোদায় গরি দিয়ে। আঁর খোদায় যদি ওহি জারি রাইকতো, ইতারা আজি আঁরে এডিল্লা শক্ত ভাষায় হই ন ফাইত্তো। তে আঁর খোদায় যেত্তে সুযোগ ইয়ান গরি দিয়ে, আঁই খোদারেও কি হইয়ুম, বন্দারেও কি হইয়ুম? আঁত্তু সবর গরন ছাড়া আর হনো উফায়। সবর গরি ফেলাইলু, চেহারা মলিন অই গিয়ে, চোগুর ফানি টলমল গরের। দুশমন অলে হন শব্দ দি নবীরে আঘাত গইজ্জে, ইয়ান আল্লার কুদরতর হানদি শুইন্যে না ন শুনে? আল্লায় শুইন্যে না? তাড়াতাড়ি ডাক দিয়ে, জিবরিল, আর দেরি ন গরিস, জমিনত যা, আঁর বন্ধুর হইলজা টুরা টুরা গরি ফেলাইয়ে। এ দুশমন অলে আঁর বন্ধুরে বড় আঘাত গইজ্জে। তুই যাইয়েরে হই দে বন্ধুরে, ওয়াদ্দুহা ওয়াল্লাইলি ইজা সাজা। বন্ধু, আঁই ওই দিনর কসম খাইলাম, ওই দ্বিপ্রহরর কসম খাইলাম, সূর্য উডি যাগি দি রওশন অয় দে শাস্তর টাইমর কসম খাইলাম। ওয়াল্লাইলি ইজা সাজা, ওই পবিত্র রজনীর কসম খাইলাম, যে পবিত্র রজনীর মইধ্যে অনরে আঁই লামকানত আনিলাম। আঁই এক রাইতরে 100 বছরর সমান গইজ্জিলাম, সূর্যর মুখর মইধ্যে ফর্দা দিয়েছিলাম। ও সূর্য, তুই ন উডিস, রাইত ইবা 100 বছরর সমান অইবো। কিল্লাই? আঁর বন্ধু আঁর এডে বেড়াইতো আইস্যে। ওই মেরাজ শরীফ রজনীর কসম খাইলাম এবং এই দিনর কসম খাই হইদ্দে বন্ধুরে, ما ودعك ربك وما قلى। অনরে আঁর হইলজার ভিতরত্তুন আঁই ছাড়ি ন দি। এইল্লা গরি দুশমন রসুল অলে হইবো না কোনোদিন? আঁই হইলাম দে ইয়ান মিছা হতা হইলি, চাইয়েডিলে এডে মহনিকে ডাকদি ফাঁকদি, তাইলে আইয়ের এক্কিনি প্রশ্ন গরো না। না বলে, ওইয়ান ব্যাখ্যা ন, ওইয়ান অপব্যাখ্যা, ইয়ান হঅ না চাই। ما ودعك ربك وما قلى। অনর প্রভু অনরে হলিজার ভিতরত্তুন আলিদা গরি ন দি। অদে অদে রাক্কি, কাফের অলে যেত হইবো হউক, অনরে আঁই অন্তরর ভিতরে জাগা দি রাক্কি। বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা, এ হতান হনর ওয়ারে ওয়ারে নবীত্তে খুশি অন দরকার ন আছিল? আল্লায় যেত্তে লয় লয় উত্তর দিয়ে, তইলে নবীত্তে কেনা খুশি অন দরকার ন আছিল? কিন্তু চেহারা ইয়ান এহনো আঁধার। চেহারার মইধ্যে খুশির ভাব দেহা ন যার, চেহারা ইয়ান আঁধার। আল্লায় আবার ডাক দিয়ে, ما ودعك ربك وما قلى وللآخرة خير لك من الأولى। বন্ধুরে, অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি। অতীতে অনে নামাজ ফইত্তান গেলে উডর বারাল তুলি দি নিয়াত জাম গরি দিয়ে। ও বন্ধু, অনল্লাই ডঁর ডঁর গাত গরিয়েরে কেনা দিয়ে যে, অনরে ফিছত্তুন ডঁর ডঁর ফাত্তর মাইজ্জে। বন্ধুরে, অনে নিজেও নামাজ ফইত্তে ফইত্তে ফা মোবারক ফুলাই ফেলাইতেন। অনে যুদ্ধর মাঠত গেলে খানার অভাবে ফেডত ফাত্তর বাঁধি রাইখতেন। অনে এতক্কেন হষ্ট গইজ্জো বন্ধুরে, জীবনত হনোদিন ফাড়ি বিছাই ঘুম ন যো। বিবি অলর হোলত মইধ্যে সর মোবারক রাখিয়েরে কিছুক্ষণ আরাম গইজ্জুন দে। 63 বছর হায়াতত এতক্কেন ফরিশ্রম গইজ্জো। আঁই এবার অনর ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি। আঁই অনরে মকামে মাহমুদর বিচারপতি বানাই রাক্কি। আঁই অনরে, ও বন্ধু, হাউজে কাউসারর মালিক বানাই রাক্কি। বন্ধুরে, আঁই অনরে জন্নত ফরিচালনাল্লাই চাবি কাঠি দি রাক্কি। ইন সরকার আলা হজরতে এন সুন্দর তফসির গইজ্জে যে, এনে রসুলর ভিতরে ডুব মারিয়েরে গইজ্জে দে এডিল্লা লাগের। এডিল্লা হাজার হাজার হাদিস আছে দে। সাহাবা অলে আইয়েরে বড় মানুষ অইবেল্লাই চাইয়ে দে। হুজুরে দোয়া গইজ্জে দে বড় মানুষ অইয়ে। ইন লাম্বা হতা, আঁই কেন যাই। তো বড় মানুষ অইয়েরে আর নামাজ কালাম ওই মিক্কা আইন ন ফারের হিসাব কিতাবল্লাই। তো হুজুরে হয় দে ফল্লারে ফুছার ল, ন আইয়্যে কা মসজিদত? ডাইক্কি। ওবা, তুই ন আইয়্যো কা? হদ্দে হুজুর, আল্লায় আঁরে এত বেশি দৌলত দিয়ে দে, আঁই ইন গুছাইতে গুছাইতে আর নামাজর টাইম ন ফাই। হতা বুইজ্জন না ইয়া? তাইলে হুজুরে তো যারা চায় ডঁর মানুষ গরি দিয়ে। আর হুজুর ন, হুজুরর খাদেম অল, যারা আল্লার অলি অল, ইতারাও তো বউত জনরে কোটিপতি গরি দিয়ে। কোরআন শরীফত এই সূরা যিবা ফইজ্জি ইবার মইধ্যে শেষর আয়াত অইয়ে দে, "وأما بنعمة ربك فحدث"। রসুলত্তুন বড় নিয়ামত তোঁয়ারাল্লাই আর কিছু নাই। যিয়ানদি যঅ ইয়ানদি নবীর তারিফ গরো, প্রশংসা গরো। وأما بن, বন্ধু হন্নান দিম হই ফেলো। ولسوف يعطيك ربك فترضى। এহন এহন দি ফেলাইয়ুম নগদে, যিয়ানর উঅরে অনে রাজি আছো, এক্কানা মুখ খুলি হই ফেলো বন্ধুরে। তঅ ন মাতের। ও গম গরি হতা খেয়াল গইজ্জো। নগদ দিবি হদ্দে ন আসের, বাইক্কে দিবি বুলি হদ্দে ন আসের। মুখ কালা অই থাইক্কে রসুল। আচ্ছা, নাউজুবিল্লাহ হঅ ফইল্লে। আল্লার নবী কি আল্লার লয় বেয়াদবি গরেদ্দে না? আল্লার নবী জানে দে, আল্লায় বে নবীরে হতিন ভালাবাসে। ঠিক না বেঠিক? হয় দে আঁই যেত্তে মুখ কালা গরি থাইক্কুম, তহন আঁর খোদায় দেতে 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 ঠালাই ফেলাইবো। হয় দে এ ফরদি ইন মালিক অইবো দে আঁর উম্মত অল। ইন মালিক অইবো দে হন? আঁর উম্মত অল। হয় দে এতাল্লাই রসুল মুখ কালা অই থাইক্কে দে, খোদায় আরো দিবাল্লাই। ওই ওই হইলে আর দে না ওয়া। বস বস হইলে আর দে না। নামাইতে আইলে দে দে। কথা বুঝছো না কথা? তাই সাদি আল্লাহ হদ্দে, আচ্ছা বন্ধু, নগদে দিতাম হইতে ন আসর, বাইক্কে দিম হইতে ন আসর। আচ্ছা, আঁই অনরে দিয়ে দিয়ে তুন তোরা গরি হোঁড়া দিম না? আল্লাহ হদ্দে, দিলাম দে অতীতে, এত্তুন এক্কিনি হোঁড়া দিম না, হোঁড়া? হোঁড়া বুঝো না অনরা? ন বুইজ্জো কারা, সিটাইঙ্গে না বিয়াগুন। হাবাইয়ারে দেখাই দিলে ইয়ানরে হোঁড়া হয়। হোঁড়া দিম না বন্ধু, হোঁড়া। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। বন্ধুরে, অনরে ফাইলাম দে দুর্রে এতিম। তার মানে অনত্তে বাপ নাই, অনর বাপ অনে দেখিবার আগে গেইয়ে গই, অনে দেখিবার আগে গেইয়ে গই। অনর মা তাইলে ইবারে এতিম হয়, বাপ ন তাইলে ইবা এতিম। মা আর বাপ দুনুয়া ন তাইলে ইবা দুর্রে এতিম। বন্ধু, অনরে আঁই এতিম ফাইলাম যে, এতিম অবস্থাত, এই সমত অনর মায়ে অনরে তাইয়ের অনে কিয়া, আমেনা খাতুনে অনরে দুধ খাবাই ন ফারের। আমেনা খাতুনত্তু দুধ নাই অনরে খাবাইবার লাই। তো অনরে ফাইল্লিল হনে? অনরে আঁই ফাল্লি দি। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। অনরে আঁই এতিম ফাইলাম, আঁই অনরে লালন ফালন গইজ্জিলাম। বড় গরি হঅ সুবহানাল্লাহ। হডিল্লা গরি ইয়ান হঅর। আমেনা খাতুনর পেস্তানত দুধ নাই। এবেলা কিল্লা নাই ইয়ান হঅ। প্রত্যেক মা বলত্তে তো বাইচ্চা আইবার আগে পেস্তানত দুধ ভরি থাকে। আল্লাহ এত দয়ালু দে, আল্লাহ এত রহমান রহিম দে। বাইচ্চা কাইচ্চা দুনিয়াত আইলে খাইবার লাই মা জানর পেস্তান শরীফত দুধ ভরি থাকে। কিন্তু আমেনা খাতুনত্তু দুধ নাই। কিল্লা নাই? হদে দুনিয়ার মইধ্যে ফোয়া যদি গর্ভত আইয়ে, গর্ভজাত ফোয়া ইবা মার ফেডত আইলে, ইবা মাত্তুন খায়। এতাল্লা বুড়ো বুড়ি হইয়ে দে মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। অর্থাৎ মায়ে খাইলে ফুতেও খায়, মায়ে ঘুম গেলে ফুতেও ঘুম যায়। ফোয়া ইবা যদি চেতন তায়, এনে এনে ফেডে ভুতর দেখাইবো দে, মায়ে ঘুম যাইত ফারিবো না? দেখো নি কি সুন্দর কথা, মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। হদে মা বলর গর্ভর ভিতরে বাইচ্চা খাইবার লাই আঁই খোদায় এন এক্কান নুরানি সম্পর্ক সৃষ্টি গইজ্জি দি, বাইচ্চার নাভি দিয়েরে মা জানর হইলজার বড়ুর লই সম্পর্ক সৃষ্টি গরি দি, মায়ে খাইয়ে দে, এত্তুন খানা বাইচ্চার ফেডত গেইয়ে, এতাল্লা ইবা আস্তে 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 মার ফেডত বড় অইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। কিন্তু আমেনা খাতুন, তো বাইচ্চা ইবা ফেডর ভুতর বড় অইয়ে। আচ্ছা, এহন দুনিয়াত আই গেলে বাইচ্চা ইবারে নাভি হাডি দিয়েরে মাত্তুন জুদা গরিবো না ন গরিবো? গরিবো। এহন বাইচ্চা হত্তুন খাইবো? হদে এতদিন খাইয়ে দে নাভি দি, আজিয়েত্তুন খাইবো দে গাল দি। মা জানর বাড়ত যেত্তে বাজাই দিয়ে, মানে বসবসাই বসবসাই চুঁই চুঁই খা শুরু গইজ্জে। আল্লাহর দয়া, মার বাড়ত্তুন খাইয়ে। ও বন্ধু, অনর মা আমেনা খাতুনর ফেডত তো অনে 10 জইন্যা ফোয়ার ডইল্লা আতঅলা, ঠেংঅলা, হানঅলা, নাকঅলা, গোস্তঅলা, এডিল্লা ন আছিলেন। অনে তো শুধুমাত্র এক্কান নূর, আমেনা খাতুনর হোয়ালত আমানত আছিলেন দে। অনে তো শুধু এক্কান নূর আমানত আছিলেন। অনে ফেডর ভুতর আড্ডিঅলা, মাংসঅলা, গোস্তঅলা ফোয়া ন আছিলেন। তই অনে আমেনা খাতুনর হোয়ালত্তুন নূর ইয়ান জবিনত ফরিয়েরে, অনে মনুষ্যর বেলেটার ফরিধান গইজ্জো দে, অনে বাচ্চা সাজি গেইয়ো দে, অনে তো ফোয়া সাইজ্জন দে দুনিয়াত আই। ফোয়া। তো ফোয়া যেত্তে সাইজ্জে, এলা আমেনা খাতুনে হদে হা, এহন আর বাড়ত্তুন তো দুধ খাবাইত ফাইত্তাম ন। ইবারে তো দুধ দিয়ন ফইল্লে আর উগ্গা দাইমা লাগিবো, আর উগ্গা দুধুমা লাগিবো। তো নিয়েরে মক্কা শরীফর উডানত শোয়াই দিয়ে। ইয়ান মইধ্যে ফত্তি দিন ফোয়া শোয়াই দে। দূরত্তুন দূরত্তুন দাইমা, দুধুমা অল আইয়েরে ইবা হারো ফোয়া মন্ত্রীর ফোয়া, ইবা হারো ফোয়া উজিরর ফোয়া, ইবা হারো ফোয়া নাজিরর ফোয়া, ইবা হারো ফোয়া চেয়ারম্যানর ফোয়া, ডঁর ডঁর মাইনষর ফোয়া বেগ্গুন তোয়াই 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 লই যাইতো গই। কিল্লে দুধ খাবাইয়েরে, সিনাত্তুন দুধ বিক্রি গরিয়েরে, এই গরিব অল নিজর জীবিকা নির্বাহ গইজ্জে যে, এন এক্কান সময় গেইয়ে দে, আঁর নবী দুনিয়াত তশরিফ আনিবার আগে অভাব আছিল দে আরবত, সিনাত্তুন দুধ বিক্রি গরিয়েরেও বউত মা বইন চইল্লে। তে দুধু মা অল আইয়ে, ফোয়া তোয়াই তোয়াই লই যার গই। ওই আঁরার নবীরে ইন্দি গেলে হনো বইনে হয়, "ও ভাই, ইবারে ন লইয়ো, ইবা এতিম ফোয়া, ইবাত্তে বাপ নাই, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন।" বইনে হর, ন লর কিয়া, বেগ্গুন যার গই। ফোয়া বেগ্গুন নিয়া শেষ। এডে উডানত রই গিয়ে দে আঁরার নবী। বউত হতন বাদে মা হালিমা সাদিয়া নিজর স্বামীরে লইয়েরে তাইফর জমিনত্তুন উগ্গা মেরাইয়া উট লইয়েরে বলে আইস্যে। আইয়েরে ফোয়ার বাজারত ফোয়া নাই। উগ্গা ফোয়া যারে দেখের ইয়ান দি গেইয়ে, হনো বইনে হর। কি হর? "ওয়া, ইবারে ফোয়া ন লইয়ো। ইবারে দুধ খাবাইলে ফইসা ফাইতা ন, ইবা গরিব মানুষর ফোয়া। এতিম ফোয়া, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন।" মা হালিমা বলে গুজরি গুজরি কান্দের, "খোদা, আঁই গরিব মানুষ, আঁর তকদির ইয়ান ফরিবর্তন হঁত্তে গরিবি? আঁই স্বামী ছাড়া হনোদিন ঘরত্তুন বাইর ন অই। এতাল্লাই আঁর স্বামীরে লইয়েরে মেরাইয়া উডে আঁরার আনতে দেরি অই গেইয়ে দে। ও খোদা, ফোয়ার বাজারর ফোয়া বেগ্গুন শেষ। যারে উগ্গা ফোয়া ফাইলাম, ইবা বলে এতিম ফোয়া, দুধ খাবাইলে ফইসা ফাইতাম ন। আল্লাহ, আঁই তাইফর জমিনত্তুন বউত হষ্ট গরি আইস্যি। আবার যাইয়ুম হঁত্তে, আবার আইস্যুম হঁত্তে? আল্লাহ, তুই আঁর তকদির ইয়ান হঁত্তে ফরিবর্তন গরিবি হ।" এন হইয়েরে বলে গুজরি গুজরি কান্দের, বড় গরি হ সুবহান। আতিক্কা কানর মাইদ্দে উগ্গা এলহাম অইয়ে, উগ্গা আওয়াজ আইস্যে দে, "হালিমা, আর ন কাইন্দো, চোগর ফানি ফুছি ফেলো। এবার আস্তে গরি যাইয়েরে ফোয়া ইবারে বইনে হইলেও হোলত লই ফেলো।" বইনে হইয়ে দে ন, ওরে, আঁই খোদায় বাহানা গরি গরি রাক্কি দে তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ খাবাইবাল্লাই। ইবা যাত্তার হোলত দুধ ন দিদি, ইবা যাত্তার বাড়ত দুধ ন দিদি, ইবার দুধ যেবাত্তুন খাইবো, ইবা সাদিয়া গোত্রর মাইয়াফোয়া অন ফরিবো। বড় গরি হ সুবহানাল্লাহ।